안녕하세요. 한국집밥입니다. 오늘은 짜파게티와 계란 후라이와 파김치를 먹어보도록 하겠습니다. 잘 먹겠습니다. 오, 촉촉. 나 먼저 가져가. 안 퍼져. 설기는 아빠가 퍼줘. 안 퍼져. 그러니까. 파김치. 아니, 넌 아빠가 퍼준다면 기다려. 먹고 또 먹었어요. 아니, 일단 먹어. 조금 가져간 다음에. 넌 조금씩 가져간 다음에 먹고 그렇게. 너무 맛있다. 조금 가져가고 또 가져가고. 계란 또.
그냥 벨라페스나. 이거 안 됐나? 맞다 맞다. 그럼 고마워. 계란 먹고 녹아. 수학에서 파먹었지. 숟가락. 밥은 아무것도 안 해. 인다. 오늘 짜파게티 맛있게 잘 잘 먹었습니다. 먹었습니다. 다음에 또 만나요.